嘿，大家好，我是上海人，我从小辣搿搭长大个，搿搭交关地方有我小辰光个记忆，我小辰光辣辣屋里向帮阿拉爸爸妈妈讲上海话，但是辣辣工作辰光帮学堂里阿拉会得讲普通闲话，因为从小到大阿拉学堂里要求阿拉来讲普通闲话，但是现在辣上海讲上海话人越来越少，甚至讲交关上海人侪勿会讲上海话了。所以，我希望大家侪好，让搿上海阿拉本地的上海话可以，继续拨继承或者发扬下去。阿拉爸爸妈妈基本上侪讲上海话，但是伊拉会眼其他方言，因为上海是一个移民的城市，所以上海话里向会得有交关其他地方的口音，比如讲苏州闲话、宁波闲话，或者讲是眼浙江地方的闲话。有种辰光，阿拉辣大家庭里向，比如讲帮阿拉外公外婆或者阿娘阿爷蹲辣一道辰光，阿拉会得讲眼，阿拉爸爸妈妈会得帮，阿拉，伊拉爸爸妈妈讲眼上海以外个方言，因为伊拉侪是从其他地方过来个。现在交关学堂里要求小朋友侪一定要讲普通闲话，勿好讲上海话，所以阿拉家家个小人回到屋里向，侪基本上勿会讲上海话，并。阿拉大人侪觉着搿个有眼遗憾，所以呢，希望上海话实际上是一个老好听个闲话，伊拉阿拉也有交关地方稀缺，好拿伊唱出来。所以讲，如果讲侬好学上海闲话，侬会得发现里向有交关勿同个感觉，帮普通闲话之间有交关勿同个感觉。当然，上海话帮苏州闲话还有杭州闲话、江浙地方个闲话侪比较像，所以。侬如果学好上海话，我相信侬也好听懂苏州闲话啊，宁波闲话啊，交关地方闲话。当然，上海本地也有交关方言，比如讲南汇闲话、奉贤闲话、金山闲话，还有市区闲话，还有川沙闲话，伊拉侪是勿一样个。侬如果帮一个川沙人讲奉贤闲话，伊拉可能听勿懂。实际上，勿要看上海地方老小，实际上也有交关地方交关勿同个口音。